హలో ఫ్రెండ్స్, వెల్కమ్ టు మల్టీ ట్యాబ్. ఈ వీడియోలో మనం రీజనింగ్లోని ఇన్ఈక్వాలిటీ ప్రాబ్లమ్స్ అయితే చేద్దాము. సో వీఆర్ అట్ ప్రాబ్లమ్ నెంబర్ 1. మనకి ఇచ్చిన స్టేట్మెంట్స్ వచ్చేసి ఇదనమాట. బి గ్రేటర్ దాన్ ఏ గ్రేటర్ దాన్ ఆర్ ఈక్వల్స్ టు టీ గ్రేటర్ దాన్ ఎఫ్ ఈక్వల్స్ టు వై లెస్ దాన్ ఆర్ ఈక్వల్ టు ఎస్ లెస్ దాన్ డి. ఇది మొత్తం ఇచ్చాడు. అండ్ దీనికి ఈ ప్రాబ్లంకి వచ్చేసి 2 కన్క్లూజన్స్ ఉన్నాయి. ఫస్ట్ వన్ ఎఫ్ లెస్ దాన్ డి, సెకండ్ ఏ గ్రేటర్ దాన్ ఎస్ అని అయితే ఉంది. సో మనం ఫస్ట్ కన్క్లూజన్ని చెక్ చేద్దాము. ఎఫ్ లెస్ దాన్ డి అని ఉంది కదా, అయితే ఇది మొత్తం ట్రూ అనుకొని మనం అజ్యూమ్ చేసుకోవాలన్నమాట. ఇది మొత్తం ట్రూ అనుకుంటే ఇందులో ఇది ఫాలో అవుతుందా, ఇది ఈ రూల్ ప్రకారంగా ఇది ఇందులో ఫాలో అవుతుందా లేదా చెక్ చేసుకోవాలి. ఎఫ్ లెస్ దాన్ డి కదా ఫస్ట్ వన్. ఫస్ట్ ఎఫ్ ఎక్కడ ఉందో చెక్ చేయండి. ఎఫ్ ఇక్కడ ఉంది, డి ఇక్కడ ఉంది. మనం ఇప్పుడు ఎఫ్ నుంచి డి వరకు చెక్ చేసుకోవాలి. ఎఫ్ నుంచి డి వరకు మనకి ఇక్కడ ఏముంది, ఎఫ్ సైడ్ లెస్ దాన్ సింబల్ ఉంది, అంటే ఎఫ్ సైడ్ క్లోజింగ్ చేసింది. డి సైడ్ ఇలా ఓపెన్, మౌత్ ఓపెన్ చేసినట్టుగా ఉంది కదా, అలా ఉంది డి సైడ్ ఓపెనింగ్. సో ఇక్కడ కూడా అలానే ఉంది. అండ్ ఇక్కడ కూడా ఈ రెండు సింబల్స్ సేమ్ సైడ్ ఉన్నాయి. ఈక్వల్ టు ఉంటే మనకి ఏం ప్రాబ్లం లేదు. సో ఇవి ఒకటి లెస్ దాన్ ఉంది, ఇది లెస్ దాన్ ఆర్ ఈక్వల్ టు లెస్ దాన్ ఉంది. సో ఇది అనేది ఫాలో అవుతుంది ఫస్ట్ స్టేట్మెంట్. అంటే రెండు సేమ్ సైడ్ ఉంది. అండ్ ఎఫ్ సైడ్ ఏముంది, లెస్ సింబల్ ఉంది, డి సైడ్ ఓపెనింగ్ సింబల్ ఉంది. సో ఇది ఫాలో అవుతుంది. సెకండ్ స్టేట్మెంట్ వచ్చేసి ఏ గ్రేటర్ దాన్ ఎస్ అంటున్నాడు. సో మనం ఇందులో ఏ ఎక్కడ ఉందో చూసుకోవాలి. ఇది ఏ అండ్ ఎస్ కదా, ఎస్ ఇక్కడ ఉంది. సో ఇప్పుడు ఏ నుంచి ఎస్ రెడ్ పెన్ మధ్యలో ఉన్నాయన్నీ చెక్ చేసుకోవాలి. ఏ నుంచి ఎస్ వరకు సేమ్ సింబల్ ఉందా, అండ్ ఏ సైడ్ గ్రేటర్ సింబల్ ఉండాలి. ఎస్ ఇక్కడ గ్రేటర్ ఉంది, ఇక్కడ గ్రేటర్ ఉంది, ఇక్కడ నుంచి ఇక్కడికి సేమ్ ఉంది. ఇది ఈక్వల్స్ టు ఉన్నప్పుడు ఇంకా ఏం ప్రాబ్లం ఉండదు, అది కన్సిడర్ చేయాల్సిన అవసరం లేదు. కానీ ఇక్కడ లెస్ దాన్ ఉంది, ఇక్కడ గ్రేట్, ఇక్కడ లెస్ ఉంది. కాబట్టి ఒకటి గ్రేట్ ఒకటి లెస్ ఉంటే కనుక అది ఫాలో అవ్వదు. సో మనకి ఓన్లీ కన్క్లూజన్ 1 ఫాలోస్ అనమాట. దీనికి ఆన్సర్ ఏం పెట్టాలి, ఆప్షన్స్లో ఓన్లీ కన్క్లూజన్ 1 ఫాలోస్ అనే ఆప్షన్ ఉంటుంది. సో అది చూస్ చేసుకోవాలి. ట్రూ అని కూడా ఉంటుంది, ట్రూ అయినా ఫాలో అయినా ఏదన్నా పెట్టేసుకోండి. నెక్స్ట్ ప్రాబ్లం నెంబర్ వచ్చేసి 2. ఇది మనకి ఇచ్చిన స్టేట్మెంట్స్, ఇవి కన్క్లూజన్స్ 2 ఇచ్చాడు. సో ఫస్ట్ ఇది చూద్దాం. ఫస్ట్ కన్క్లూజన్ వచ్చేసి ఓ ఈక్వల్ టు యూ, సెకండ్ వచ్చేసి యూ గ్రేటర్ దాన్ ఓ. యూ గ్రేటర్ దాన్ ఓ అంటే ఇది యూ ఇది ఈక్వల్ టు ఓ అనమాట. సో యూ నుంచి ఓ ఇక్కడ ఉంది, యూ ఇక్కడ ఉంది, ఈ మధ్యలో ఉన్న స్టేట్మెంట్సే కావాలి మనకి. సో యూ నుంచి ఓ వరకు ఇక్కడ ఈక్వల్ టు ఉంది, ఈక్వల్ టు ఉంది, ఈక్వల్ టు ఉంది. సో ఈక్వల్ టు అయ్యే ఛాన్స్ ఉంది. అండ్ యూ సైడ్ ఓపెనింగ్ అంటే యూ ఈజ్ గ్రేట్ ఉండాలి. యూ అనేది గ్రేట్ పెద్ద నెంబర్ అయి ఉండాలి, పెద్ద వాల్యూ యూ. అలాగే ఇటు సైడ్ కూడా యూ సైడ్ ఓపెన్ సింబల్ ఉంది, ఇక్కడ కూడా ఓపెన్ ఉంది. సో రెండు సేమ్ సింబల్స్ ఉన్నాయి కాబట్టి ఇది ఫాలో అవుతుంది, ఇది ఫాలో అవుతుంది. కానీ ఏదో ఒక్కటి అయ్యే ఛాన్సెస్ ఉన్నాయి, ఎందుకంటే ఇక్కడ లెస్ దెన్ ఆర్ ఈక్వల్స్ టు లెస్ దెన్ ఆర్ ఈక్వల్ టు ఉంది. సో మనకి ఓ లెస్ దెన్ ఓ సైడ్ నుంచి కన్సిడర్ చేసినప్పుడు ఓ లెస్ దెన్ యూ అయినా అయి ఉండొచ్చు, లేదా ఓ ఈక్వల్ టు యూ, ఏదో ఒకటి అయ్యే ఛాన్సెస్ అయి ఉంటాయి. కాబట్టి ఇలా ఇచ్చినప్పుడు ఒకటి ఈక్వల్ టు ఒకటి గ్రేటర్ దాన్ నుండి 2 ఫాలో చేసినప్పుడు ఐదర్ 1 ఆర్ 2 ఫాలోస్ అని అయితే మనం ఆప్షన్ చూస్ చేసుకోవాలి ఆన్సర్స్కి. నెక్స్ట్ ఈజ్ ప్రాబ్లం నెంబర్ 3. సో ఇది మనకు ముందేమో ఇలా ఆల్ఫాబెటికల్ లెటర్స్ ఇచ్చాడు, ఏ నుంచి ఏ టు జెడ్ అలా ఇచ్చాడు కదా. ఇక్కడ ఏమి ఇచ్చాడంటే నెంబర్స్ ఇస్తున్నాడు మనకి. సో ఇది కూడా అలాంటిదే. నార్మల్గా అయితే మనకి 3 వాల్యూ అనేది 9 కన్నా చిన్నది, కానీ ఇక్కడ 3 ఈజ్ గ్రేటర్ దెన్ ఆర్ ఈక్వల్ టు 9 అంటున్నాడు. ఇన్ జనరల్ మనకి 3 చిన్నదని తెలుసు, కాకపోతే ఇప్పుడు అది అవసరం లేదు. నార్మల్గా మనకు తెలిసింది కాదు, ఇక్కడ వాళ్ళు ఏ స్టేట్మెంట్ ఇస్తే ఆ స్టేట్మెంట్నే కన్సిడర్ చేసుకోవాలి. వాళ్ళు 3 గ్రేటర్ దెన్ ఆర్ ఈక్వల్ టు 9 అంటున్నాడు. 3 అనేది 9 కన్నా పెద్దది అయి ఉండొచ్చు, లేదంటే ఈక్వల్ అయి ఉండొచ్చు, సమానంగా ఉండొచ్చు అంటున్నాడు. సో జనరల్ అయితే ఇది రాంగ్, కాకపోతే వాళ్ళు ఇచ్చిన స్టేట్మెంట్ చూసుకొని వాళ్ళు ఇచ్చిన కన్క్లూజన్ ఫాలో అవుతుందో లేదో మాత్రమే చెక్ చేసుకోవాలి, అంతే మన పని ఇప్పుడు. సో దీంట్లో ఇది ఫాలో అవుతుందా అవ్వట్లేదు అంతే కావాలి. ఫస్ట్ ఏమి ఇచ్చాడు, 6 ఈజ్ గ్రేటర్ దాన్ 9 అంటున్నాడు. సో మనకి 6 అయితే ఇక్కడ ఉంది, 9 అయితే ఇక్కడ ఉంది. 6 నుంచి 9 మధ్యలో ఉన్న నెంబర్స్ అన్నీ చెప్పండి. 6 సైడ్ గ్రేట్ సింబల్ ఉండాలి. ఎస్ ఇక్కడ ఉంది, ఇక్కడ ఈక్వల్స్ టు, ఇక్కడ కూడా గ్రేట్ అన్నీ సేమ్ సింబల్ సేమ్ సైడ్ ఉన్నాయి కదా. ఇటు గ్రేట్ అంటే ఇటు 6 ఉన్న సైడు ఓపెనింగ్ బ్రాకెట్ లాగా ఉంది, మౌత్ ఓపెన్ చేసినట్టుగా ఉంది కదా. ఇటు డాట్ లాగా ఉన్నదేమో
ఎలా ఉంది, ఇక్కడ 9 సైడ్ ఉంది, ఇక్కడ నుంచి ఇక్కడికి అన్ని సేమ్ సైడ్ అయితే టర్న్ అయి ఉన్నాయి సింబల్స్. అండ్ 9 సైడ్ క్లోజింగ్, 6 ఉన్న సైడ్కి ఓపెనింగే ఉన్నాయి, రైట్. ఇక్కడ 9 సైడ్ క్లోజింగ్ ఉంది, 6 ఉన్న సైడ్ ఓపెనింగ్ ఉన్నాయి. సో ఇది అనేది ఫాలో అవుతుంది. నెక్స్ట్ ఇది కన్క్లూజన్ 2. ఇప్పుడు 9 ≤ 2 అంటున్నాడు కదా, మనకి ఇక్కడ 9 ఉంది. సో నేను ఇప్పుడు ఇది 9, 2 ఇక్కడ ఉంది. సో ఇప్పుడు ఈ రెడ్ కలర్ది మార్క్ చేస్తున్నా చూడండి. ఇక్కడ నుంచి ఇక్కడ వరకే చూసుకోవాలి. 9 సైడ్ ఉంది, ఇక్కడ కూడా ఉంది 2. 9 ≤ 2 అన్నాడు. సో 9 సైడ్ క్లోజింగ్, 2 సైడ్ ఓపెనింగ్ ఉంది, అక్కడ వరకు కరెక్టే. కానీ ఇక్కడ ఒక్కటే లేదు. ఆర్ ఈక్వల్ టు అంటే ఇలా ఒక చిన్న లైన్ ఉంది, ఇది ఈక్వల్స్ టు అయితే కావాలి, లేదంటే ఈక్వల్ కావాలని అనమాట మీనింగ్. కానీ ఇక్కడ ఒక్కటే అవుతుంది అంటున్నాడు. ఇక్కడేమో అయితే అయి ఉండొచ్చు, ఈక్వల్ అయి ఉండొచ్చు అంటున్నాడు. కానీ ఇక్కడ ఒక్కటే అవుతుంది అంటున్నాడు. కాబట్టి ఇక్కడ ఖచ్చితంగా ≤ అయి ఉండాలి. అలా ఉన్నప్పుడే అది ట్రూ చేయమంటున్నాడు. కాబట్టి ఇది ట్రూ అవ్వదు. ఇక్కడ కూడా ఈక్వల్ టు ఉంటే మాత్రం ఇది ఫాలో అయ్యాయి. సో మనకి ఇప్పుడు ఆన్సర్ ఏంటి అంటే, ఆన్సర్ వచ్చేసి మనకి ఓన్లీ కన్క్లూజన్ ఓన్లీ 1 ఫాలోస్. ఇది మనకు కావాల్సిన ఆన్సర్. సో మనం ఇప్పుడు నెక్స్ట్ ప్రాబ్లం నెంబర్ వచ్చేసి 4కి వెళ్ళిపోదాము. స్టేట్మెంట్స్ ఇదనమాట. P <r < C S Q A. సో సింగిల్ స్టేట్మెంటే ఇచ్చాడు, ఒకటే ఇచ్చాడు. ఇలా ఫస్ట్ కన్క్లూజన్ ఏమంటున్నాడు, P < Q అంటున్నాడు. సో మనకి P ఇక్కడ ఉంది, Q ఇక్కడ ఉంది. P నుంచి Q మధ్యలో అన్నీ అబ్జర్వ్ చేస్తే ఇక్కడ లెస్ ఉంది, ఇక్కడ గ్రేట్ ఉంది. ఒక లెస్ ఒక గ్రేట్, ఒక లెస్ అలా ఉంటే కాంబినేషన్లో ఉన్నప్పుడు అది ఫాలో అవ్వదు. ఇంకా డైరెక్ట్ చెప్పేసేయచ్చు ఫాలో అవ్వదని. నెక్స్ట్ S > P అంటున్నాడు. S నుంచి Pకి చెక్ చేయాలి. S ఇక్కడ ఉంది, P ఇక్కడ ఉంది. ఈ రెండింటి మధ్యలో సింబల్స్ చెక్ చేద్దాం. ఇప్పుడు S నుంచి P వరకు చెక్ చేయండి. S నుంచి P వరకు రెండు సేమ్ సైడ్ ఉంది. సో ఫాలో అయ్యే ఛాన్సెస్ ఉన్నాయి. కాకపోతే S సైడ్ గ్రేట్ సింబల్ ఉండాలి. S సైడ్ గ్రేటర్ దాన్ సింబలే ఉంది, ఇక్కడ కూడా గ్రేటే ఉంది. రెండు సేమ్ డైరెక్షన్లో ఉన్నాయి. అండ్ S సైడ్ గ్రేటర్ సింబల్ ఉంది, అంటే ఓపెన్ చేసేబడి ఉంది. P సైడ్ ఇలా క్లోజ్ చేయబడి ఉంది, రైట్. ఇక్కడ కూడా అలానే ఉంది, రెండు సేమ్. అండ్ ఈక్వల్ టు సింబల్ కూడా ఉంది, కాబట్టి ఇది ఫాలో అవుతుంది. దీనికి ఆన్సర్ వచ్చేసి మనకి ఓన్లీ కన్క్లూజన్ 2 ఫాలోస్. ఈ ఆప్షన్ని చూస్ చేసుకోవాలి మీరు ఆన్సర్స్లో. నెక్స్ట్ ప్రాబ్లం నెంబర్ వచ్చేసి 5th వన్. మనకి ముందులో సింగిల్ స్టేట్మెంట్ ఇచ్చాడు ఇప్పటివరకు 4 ప్రాబ్లమ్స్లో, కానీ ఇక్కడ టూ స్టేట్మెంట్స్ ఇచ్చాడనమాట. సో ఇలా కూడా ఇస్తారు. సో ఇదొక స్టేట్మెంట్, ఇవి రెండు ఇచ్చాడు. సో మనం దీని నుంచి మనకు కావాల్సిన ఆన్సర్ ఏంటో చూసుకోవాలి. ఫస్ట్ కన్క్లూజన్ ఏమన్నాడు, S < Y అంటున్నాడు. అంటే మనకి S కావాలి, Y కావాలి. S నుంచి Y వరకు ఉన్న స్టేట్మెంట్ ఇక్కడ రాసేసుకుంటే రెండింటిని కంబైన్ చేసి రాసేసుకోవచ్చు అనమాట. ఓకేనా. సో మనకి ఇక్కడ S అనేది ఇక్కడ ఉంది, రైట్. నేనేం చేస్తానంటే ఇక్కడ S ఉంది కదా, సో ఫస్ట్ ఇక్కడ S అని రాసేస్తాను. ఇది ఫస్ట్ది కదా, S < Q ఉంది. మళ్ళీ మనకి Y కావాలి. S అయితే ఉంది, నెక్స్ట్ లెటర్ Y ఉండాలి. మరి ఇందులో Y లేదు కదా, Y ఇందులో ఉంది. కాబట్టి అలా అన్నప్పుడు ఏం చేయాలి, దీన్ని కనెక్ట్ చేసుకోవాలి, రెండింటిని కలిపి రాసుకోవాలి. ఎక్కడి నుంచి కలపాలనేది నేను చెప్తాను. ఇక్కడ Q ఉంది. సో ఇందులో ఈ Qతో ఇక్కడ కలుపుదామంటే ఇందులో Q లెటర్ లేదు. సో Q తర్వాత ఏముంది, = A ఉంది. సో ఇక్కడ వరకు రాసుకుంటా. మనకి ఇప్పుడు ఏతో ఇక్కడ స్టాప్ చేసి ఇందులో కనెక్ట్ చేసుకోవచ్చా, ఇందులో ఏ ఉంది కాబట్టి ఇక్కడ నేను కనెక్ట్ చేస్తాను. ఏ నుంచి మరి రైట్ సైడ్ వెళ్ళాలా, లెఫ్ట్ సైడ్ వెళ్ళాలా అని ఎలా తెలుస్తుంది, మనకి S నుంచి Y వరకు కావాలి ఎలిమెంట్స్. Y అనేది లెఫ్ట్ సైడ్ ఉంది, రైట్ సైడ్ లేదు. సో లెఫ్ట్ సైడే మనం మూవ్ అయిపోవాలి. ఇక్కడ నుంచి ఇక్కడ వరకు తీసేసుకోవచ్చు. A < Y ఉన్నాయి. సో ఏ సైడ్ క్లోజింగ్ అంటే లెస్ సింబల్ ఉండాలి, R Y సైడ్ ఇలా ఓపెన్ చేసి ఉండేలాగా రాసేసుకున్నా. ఇప్పుడు చెక్ చేయండి. S < Y అంటున్నాడు. S నుంచి Yకి అయితే వచ్చేసింది. ఒక లెస్ ఒక గ్రేటర్ దాన్ ఉన్నప్పుడు ఖచ్చితంగా ఫాలో అవ్వదని చెప్పాను కాబట్టి సో అది ఫాలో అవ్వదు. ఇప్పుడు సెకండ్ కన్క్లూజన్ వచ్చేసి R < Q అంటున్నాడు కదా, R < Q. సో మనం ఒకసారి అబ్జర్వ్ చేస్తే R అయితే ఇక్కడ ఉంది, Q ఇక్కడ ఉంది. సో మళ్ళీ కంబైన్ చేసి రాసేసుకోవచ్చు. సో నేను ఇక్కడ ఫస్ట్ R ఇక్కడ ఉంది కదా, అంటే నేను
ఇక్కడ ఆర్ ఉంది, ఆర్ నుంచి ఏ వరకు రాద్దాం అనుకుంటున్నాను. ఫస్ట్ అయితే ఆర్ నుంచి ఏ వరకు రాస్తా. మరి ఈ ఇక్కడ ఉన్నాయే కామన్ ఇందులో ఏ ఉంది కాబట్టి సో మనము ఇప్పుడు ఇందులోకి స్కిప్ అయిపోయి ఇందులోనికి జంప్ అయి రాయాలన్నమాట. ఇక్కడ ఏ ఉంది కదా, ఇప్పుడు ఏం చేయాలి, మనకి ఇక్కడ ఆర్ ఒకటి, ఆర్ తర్వాత క్యూ కావాలి. ఆర్ ఆల్రెడీ రాసేసుకున్నాము, క్యూని కనెక్ట్ చేయాలి. ఏ సహాయంతో ఇందులో ఉన్న క్యూని కనెక్ట్ చేయాలి. సో ఏకి క్యూకి ఏం రిలేషన్ ఉంది, ఈక్వల్ టు ఉంది. సో అది ఇక్కడ రాసేస్తాయి. ఇప్పుడు మనకు ఆర్ నుంచి క్యూ కావాలి, ఆర్ నుంచి క్యూ అయితే ఒక రిలేషన్ వచ్చింది. సో మరి అది ఫాలో అవుతుందో అవ్వదో చెక్ చేసుకోవాలి. ఆర్ గ్రేటర్ దాన్ క్యూ అవ్వాలంట. ఆర్ సైడ్ ఓపెనింగ్ సింబల్, క్యూ సైడ్ క్లోజింగ్ ఉండాలి. ఇక్కడ కూడా ఆర్ సైడ్ ఓపెనింగ్ ఉంది, క్యూ సైడ్ క్లోజింగ్ ఉంది. ఎలాగ ఇవి రెండు ఈక్వల్. ఏ ఈక్వల్ టు క్యూ అంటే ఏ అయినా క్యూ అయినా రెండు సేమ్. సో ఆర్ గ్రేటర్ దాన్ క్యూ ఇక్కడ ఉంది, ఇక్కడ వచ్చేసింది. సో ఇది ఫాలో అవుతుంది. ఇది ఇందాక ఇది ఫాలో అవుతుంది. ఫస్ట్ది అవ్వదు, సెకండ్ది అవుతుంది అనమాట. సో ఓన్లీ కన్క్లూజన్ టు ఫాలోస్, ఓన్లీ టు ఫాలోస్ అనే ఆప్షన్ని చూస్ చేయండి మీరు. నెక్స్ట్ ప్రాబ్లం నెంబర్ వచ్చేసి 6th వన్. ఇప్పుడు స్టేట్మెంట్స్ ఏమి ఇచ్చాడంటే 1, 2, 3 టోటల్గా 3 స్టేట్మెంట్స్ ఇచ్చాడు. సో మనకి 2 కన్క్లూజన్స్ అయితే ఇచ్చాడు. సో నో ప్రాబ్లం. ఫస్ట్ కన్క్లూజన్ ఏమి ఇచ్చాడు చూడండి, మనకు పీ గ్రేటర్ దెన్ ఆర్ ఈక్వల్స్ టు డి అంటున్నాడు. అంటే మనం పీ నుంచి డి వరకు కనెక్షన్ అయితే ఎస్టాబ్లిష్ చేసుకోవాలి. సో మనకి పీ ఇందులో ఉంది, ఇందులో ఉంది. ఓకే, ఇది తీసుకోవాలా ఏదో ఒకటి తీసుకోవచ్చు. కాకపోతే సెకండ్ ఎలిమెంట్ ఏముందో చూసుకోవాలి. సెకండ్ ఎలిమెంట్ డి ఉంది. సో డి అనేది ఇందులో మాత్రమే ఉంది కాబట్టి ఈ డీని పీతో కనెక్ట్ చేస్తేనే కదా మనకి స్టేట్మెంట్ అనేది ఫాలో అవుతుందో అవ్వదో చెప్తాము. మరి డీని పీతో కనెక్ట్ చేయాలి అంటే దీని పక్కన ఉన్న ఎలిమెంట్స్ ఇందులో ఏమైనా కామన్ ఉన్నాయో చూసుకోవాలి. ఇక్కడ ఒక సి అయితే ఉంది, మరి ఇందులో సి ఉందా, లేదు. ఎంఏఎక్స్ ఉంది, ఇందులో సి ఉందా, ఎస్ ఉంది. సో దీన్నే కనెక్ట్ చేసేసుకుందాం. ఇటు ఒకవేళ సి కూడా లేకపోతే ఎఫ్ అయినా ఎల్ అయినా వీటిలో ఉందేమో చెక్ చేసుకొని అలా కనెక్ట్ చేసుకోవాలి. సో ఫస్ట్ వచ్చేసి మనం దీంట్లోనే ఉంది కాబట్టి నేను ఇక్కడ నుంచి కనెక్ట్ చేస్తాను. మనం పీ నుంచి కదా, పీ గ్రేటర్ దెన్ ఆర్ ఈక్వల్ టు డి అన్నాడు. సో ఇక్కడ పీ రాస్తా. ఫస్ట్ ఇందులో ఉన్న పీ రాసుకున్నా, గ్రేటర్ దెన్ ఆర్ ఈక్వల్ టు బి, ఇది ఇలాగే రాసా, ఈక్వల్స్ టు సి, ఇది మొత్తం రాసేసిన సి వరకు. అయితే ఇప్పుడు ఇందులో సి కామన్ ఉంది కాబట్టి ఇవి రెండు కనెక్ట్ చేయబోతున్నాను. సికి డికి రిలేషన్ ఉంది చూడండి, ఆ సి ఈ సి ఒకటే అనుకొని ఈ సికి డికి రిలేషన్ని అలాగే ఇందులో ఎలా ఉందో అలానే రాసిన. ఇప్పుడు మనం ఏం చేయాలి అంటే ఫస్ట్ కన్క్లూజన్ ఫాలో అవుతుందో లేదా చెక్ చేసుకోవాలి. ఇది ఇప్పుడు కావాల్సిన స్టేట్మెంట్ని ఇలా మనము రెడీ చేసేసుకున్నాం కదా. పీ గ్రేటర్ దెన్ ఆర్ ఈక్వల్స్ టు డి అని ఉంది కదా. అయితే మరి పీ నుంచి డి వరకు మొత్తం గ్రేటర్ దాన్ ఆర్ ఈక్వల్ టు సింబల్స్ ఉన్నాయా లేదా చెక్ చేసుకోవాలి. ఇక్కడైతే ఉంది, ఇక్కడ ఉంది. ఈక్వల్ టు ఉంటే కనుక ఇవి రెండు ఈక్వల్ అన్నట్టు, సో కన్సిడర్ చేయవచ్చు. సో ఇది ఫాలో అయిపోతుంది అనమాట. నెక్స్ట్ కన్క్లూజన్ 2 కోసం ఇప్పుడు స్టేట్మెంట్ రాయాల్సి ఉంటుంది. ఎం లెస్ దాన్ సి ఫస్ట్ మీరు చెక్ చేసుకోవాలి. ఎం నుంచి సికి డైరెక్ట్ ఇందులో ఉంటే ఇట్లా డైరెక్ట్ పెట్టేయచ్చు, కానీ ఇక్కడ ఎం నుంచి సికి లేదు. ఇందులో సి ఉంది కానీ ఇందులో ఎం లేదు. సో విడివిడిగానే ఉన్నాయి వేరే వేరే స్టేట్మెంట్స్లో కాబట్టి మనం రెండింటిని కలిపి రాసేసుకోవాల్సి ఉంటుంది. సో ఫస్ట్ మనకి ఎం కావాలి కాబట్టి ఎం ఇక్కడ రాసేస్తున్నాను. ఎం నుంచి మనకి ఇక్కడ ఏముంది, ఎం లెస్ దాన్ ఏ అని ఉంది. సి ఇందులో ఉంది, ఇందులో కూడా ఉంది. సో దేన్నైనా కలుపుకోవాలి. కలపాలి అంటే మనకి మరి ఈ ఎం తోటి ఉన్న ఎలిమెంట్స్ ఏపీఎక్స్ ఇందులో ఏదో ఒకటి ఈ సితో కనెక్ట్ అయి ఉండాలి. మరి ఏది కనెక్ట్ అయింది చూడండి, ఇక్కడ ఇందులో పీ ఉంది, ఇందులో పీ ఉంది కాబట్టి ఈ పీ ద్వారా ఈ ఎంని సిని కలిపేస్తాను నేను. ఎం నుంచి లెస్ దాన్ ఏ ఇది రాసుకున్న తర్వాత ఏ లెస్ దాన్ ఆర్ ఈక్వల్ టు పీ. సో ఇక్కడ వరకు అయితే రాసుకున్నా, ఆపేసిన. ఇప్పుడు ఏం చేస్తున్నా అంటే ఈ పీ వరకు స్టాప్ చేసినాం కదా, ఇక్కడ ఉన్న పీని తీసుకోవాలి. ఈ పీ నుంచి సి వరకు మనకు కావాల్సింది కూడా ఇందులో సీనే కదా, ఎం నుంచి సి కావాలి. సో ఈ పీ నుంచి సికి ఉన్న రిలేషన్ ఇక్కడ రాస్తా. పీ తర్వాత మనకి ఏముంది, బి అంటే ఈ పీ ఇక్కడున్న పీ రెండు సేమ్. సో ఇక్కడ ఏముంది, గ్రేటర్ దెన్ ఆర్ ఈక్వల్ టు బి ఉంది. ఇక్కడ నుంచి ఇక్కడికి వచ్చేసి ఈక్వల్ టు ఉంది. సో అదే డైరెక్ట్ రాసిన. ఇప్పుడు మనకి ఎం లెస్ దాన్ సి ఫాలో అవుతుందో లేదో చూడాలి. ఎం నుంచి సి వరకు అయితే రిలేషన్ ఉంది. సో ఒక లెస్ దాన్ ఉంది, లెస్ దాన్ ఆర్ ఈక్వల్ టు ఉంది, ఒక లెస్ ఒక గ్రేటర్ రెండు ఆపోజిట్ సింబల్స్ ఉంటే ఖచ్చితంగా ఫాలో అవ్వాలి. సో మనకి ఆన్సర్ ఏంటి అంటే ఓన్లీ 1 ఫాలోస్, ఓన్లీ కన్క్లూజన్ 1 అనేది ఫాలో చేస్తుంది. ఇది మనకు కావాల్సిన ఆన్సర్.
మరిన్ని ఇన్ఈక్వాలిటీ వీడియోస్ కోసం అయితే నా ఛానల్ని సబ్స్క్రైబ్ చేయండి. మీరు ప్లేలిస్ట్లో వెళ్తే కనుక ఈ టాపిక్ పైన మీకు చాలా నెంబర్ ఆఫ్ ప్రాబ్లమ్స్ వెరైటీ మోడల్స్ అయితే ఉన్నాయి ఫ్రెండ్స్. వీడియో నచ్చితే లైక్ చేయండి. థ్యాంక్ యూ.